โอ้ย ขึ้นไปแล้ว ขึ้น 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 ขึ้นแล้ว โอ้ย อิหยังมาโดดต่อหน้าน่ะ โอ้ย ขึ้น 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 ป๊าด สะดุ้ง โอ้ย สะดุ้งไปเลย เอาให้อยู่เด้อ เอาให้อยู่ เห็นปะ โอ้ ปลาเต้นดงเดงดงเดงอยู่เลย โอ้ย โดดขึ้นแพว่าซั่นปลา โอ้ย พุ้น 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 อยู่ทางสะดุ้งพุ้น โดดตึงตาม ตึงตามอยู่ เป็นจังใดน้อ ทางโน้นกับเราได้จักโตไปน้อ ครับ ว่าทันได้เห็นปลาน้อย ได้เห็นแต่ปลาใหญ่ถือแหอยู่ เป็นจังใดน้อ ทางนี้แม่นพวกจองไอ้พวกมาติ จังใดครับ เป็นไทยแหนเนาะ กำลังขึ้นได้พุ้นน่ะ เนี่ยได้อยู่นี่ โอ้ย สิไหวเนาะ นี่ก็บ่ไหวนี่ บ้านเนี่ยบ่ได้ครับ กินไก่เด็กน้อยลง เอ็นปีนี่ลงอ่ะ ลงไปแล้วครับ ทุกคนนะครับเนาะ ฟังเพลงไปนะครับ นี่นะคุณ คนหลายเลย ตาย โอ้ ปลาอย่างน้อ เหตึมแล้วบัดนี้ เต้นดำดำดำ ปีนึงเลยเป็นโลกว่าเนี่ย โอ้ 3 เดือนแล้วต้องแปดตัว เจ้าภาพเพิ่นสิขายเท่าใด ระวังเอียงมันสะเดิด โอ้ ระวังปลาบูได้เลย ปลาบู ระวังปลาบู ปลาบูได้เลย อยู่กลางพอดีมันติ่งคิงบัดเดียวเสียบกูเลย ปลาสองมือไม่ได้จักตัว ตัวละเกือบ 30 โล คือบ่ชี้มันมา นี่พี่น้องปลาบึกใหญ่ครับ ตัวย่างใหญ่เลยพี่น้อง ติดตามเที่ยวเลยเนี่ย ติดตามเที่ยว เที่ยวที่สามค่อยอยู่เนี่ย แหม ไปแล้ว ไปแล้ว ตัวใหญ่เลยครับ ตัวละเกือบ 30 โล มาถ่ายเด้อ คนเดียว ตัวที่สามครับ ปลาบึกตัวที่สาม สามคนเนาะ เหลืออีกอยู่เด้อ มีความยาวครับ ตัวบักใหญ่นะครับ 25 โลเหลือสั่นนะครับ สาวที่บ่เชื่อผมว่า 25 โลสิตอนนี้ เอาปีกแป้นกาดก้อนมาได้ติ วันนี้ผมไม่ไปแปร อันนี้ล่ะ ประมาณนี้ล่ะป่ะ บ่รู้คือกันยัง เพราะว่าจะใหญ่กว่าตัวนี้นิดนึง เนี่ยมันจอยเด้อ ตัวนี้อ้วนเนี่ย ตัวนี้บ่ขาด 30 ตัวนี้อ้วนเนาะ 25 โลคือเก่า ตัวนี้มันสั้น แต่หัวมันใหญ่ ตัวนี้หัวใหญ่ เป็นเรียวๆ ปลาเดียวกัน มันคือยาวกว่าทอกัน อันนี้บ่ 27 โล เอาแน่ๆ เอา 27 โล ลงเลย โลพี่น้อง ตัวแรก ตัวที่สอง 27 ขึ้นมา ตัวนี้มันเต็มเลย เอาเบิ่งตัวนี้มันป้อมๆ มันอยู่จักกิโล สั้นอ้วนเนาะตัวนี้ โอ้ ใหญ่กว่านี้ตัวนี้แหม ตัวที่สองครับ ที่ 29 กิโล โอ้ โลเดียวเนาะครับเนาะ เอาผู้ใดสิแซงนะครับ เอาขึ้นมาเลยครับ 29 กับ ยังอีกตัวหนึ่งอยู่ กับ 27 กิโล ปลาบึกนะครับ หัวคูคนเดียว